สวัสดีครับ ลุงดมเล่าเรื่องผี มื้อนี้ขอมาเว้าถึงคนที่เกิดในมื้อวันศุกร์ครับ ลุงดมขอมาเล่าดวงประจำวัน ในมุมความเชื่อและแนวคิดดีๆ เพื่อให้ใช้เป็นแนวทางกับชีวิตประจำวันนั่นเองครับ ดวงสำหรับคนที่เกิดวันศุกร์ถือว่าเป็นวันแห่งความสุข ความรัก และเสน่ห์ พลังของมื้อนี้สิหนุนคนที่ใจดี อ่อนโยน และรู้จักให้เกียรติคนอื่นอยู่เสมอๆ ครับ ทางด้านการงานของคนที่เกิดในมื้อนี้ สำหรับเรื่องการงาน มื้อนี้เป็นมื้อที่บรรยากาศการทำงานดีขึ้น คนรอบตัวให้ความร่วมมือมากกว่าเดิม งานที่ต้องใช้ความคิดสร้างสรรค์ งานบริการ งานขาย งานออนไลน์ สิส่งผลลัพธ์ดีต่อเฮาเป็นกรณีพิเศษครับ ตามความเชื่อโบราณเพิ่นมองว่าวันศุกร์เป็นวันแห่งเสน่ห์ ถ้าเฮาเว้าดี ยิ้มง่ายๆ เว้าดี ยิ้มง่าย สิมีคนอยากซ่อยเฮา โดยเฉพาะคนที่อยู่รอบตัวเฮานั่นเองครับ ข้อคิดดีๆ สำหรับคนที่เกิดในวันศุกร์ ความอ่อนโยนเป็นพลังที่ทำให้คนอยากรู้ อยากเข้ามาอยู่ อยากมาอยู่ใกล้ชิดเฮา อยากมาอยู่ข้างๆ อยากมาให้กำลังใจเฮาครับ ทางด้านการเงินคนที่เกิดในมื้อนี้ เรื่องการเงินมื้อนี้มีเกณฑ์ได้เงินจากความสามารถ ความเสน่ห์ ความมีเสน่ห์ หรือว่าการเจรจา ผู้ใดเฮ็ดงานการขาย งานนายหน้า หรือว่างานรับงานเสริม สิมีโอกาสปิดดีลได้ดีเลยทีเดียวครับ แต่ก็มีรายจ่ายเกี่ยวกับความสุข ของกิน ความสวยความงาม หรือว่าการดูแลเจ้าของ สิมีรายจ่ายแบบนั้น ความเชื่อของคนที่เกิดวันศุกร์ ถ้าเฮาพกธนบัตรเรียงๆ กัน จัดธนบัตรอยู่ในกระเป๋านั่นแหละครับ จัดเรียงให้เป็นระเบียบแบบใหม่ๆ แบบสวยๆ หรือว่าเหรียญสวยๆ ติดกระเป๋าไว้ พกเหรียญแบบเหรียญที่เป็นที่ระลึก เหรียญสวยๆ สิซ่อยเรียกทรัพย์เข้ามาได้หลายเลยทีเดียวครับ ข้อคิดดีๆ สำหรับคนที่เกิดในมื้อนี้ เฮาบ่ได้ผิดที่ใช้เงินกับความสุข แต่อย่าลืมว่าเงินเพื่ออนาคตไว้นำแหน่เด้อ อย่าสุใช้สุรุ่ยสุร่าย ทางด้านความรักของคนที่เกิดในมื้อนี้ คนที่มีคู่ มื้อนี้เหมาะกับการเติมความหวานให้กัน การเว้าคำดีๆ หรือว่าใช้เวลาอยู่นำกันอย่างมีคุณภาพ อย่างมีความสุขครับ สำหรับคนโสดมีเกณฑ์เจอคนที่ถูกใจจากโลกโซเชียล งานสังคม หรือว่ามีคนแนะนำมาให้ครับ ตามความเชื่อของคนที่เกิดในวันศุกร์ ถ้าเฮารักตัวเฮาก่อน ก่อนสิไปรักคนอื่น สิดีขึ้นครับ รักเจ้าของก่อน ก่อนที่คนอื่นเขาสิให้คนอื่นเขามารักนั่นเอง มื้อนี้เหมาะกับการเริ่มต้นความสัมพันธ์ใหม่ๆ หรือว่าปรับความเข้าใจในความรักแบบเดิมๆ ข้อคิดประจำมื้อของคนที่เกิดในมื้อนี้ เสน่ห์ที่แท้จริงบ่แม่นที่หน้าตา แต่คือพลังใจและความเมตตาของเฮาเอง คนที่ใจดีต่อคนอื่น มักสิได้โชคดีจากชีวิตเจ้าของอยู่เสมอๆ ครับ ยิ่งให้พลังบวกออกไปมากเท่าใด ชีวิตสิยิ่งดีขึ้นไปเรื่อยๆ กลับย้อนมาหาเฮาได้ดีเลยทีเดียว นั่นก็เป็นแง่คิดของคนที่เกิดในมื้อนี้ เชื่อไว้เป็นแนวทางครับ ใช้สติเป็นหลัก ขอให้ทุกคนมีวันที่ดี มีมื้อที่ดี มีความสุข มีเสน่ห์ โชคดี มีพลังบวก แล้วพบกันในมื้อต่อไป สำหรับคนที่เกิดในมื้อนี้ อาจจะเสริมดวงด้วย ลองใส่เสื้อสีฟ้า สีชมพู หรือว่าสีขาว สิซ่อยเสริมเสน่ห์และเมตตามหานิยมได้ดีเลยทีเดียวครับ มื้อนี้เหมาะกับการทำบุญเกี่ยวกับผู้ป่วย หรือว่าสัตว์จรจัด สิซ่อยหนุนดวงความรักและความเมตตาได้ดีเลยทีเดียว ขอบคุณกับการติดตาม เล่าโดยลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ด เจอกัน EP หน้า คลิปหน้าครับ เรื่องหน้าครับ มื้อนี้ไปก่อนครับ สวัสดีครับ